เป็นอาสาสมัครทหารพรานรบซ่องบก พ.ศ. 30 ครับ ยวนเวียดนามตอนนั้นรุกล้ำ เขายิงกันหนักครับตอนนั้นเลย ร.16 ที่ว่าตายหลายๆ ร.16 ยโสธร ตอนนั้นอายุเท่าไหร่ครับ 24 ครับ ยังหนุ่มยังแข็งแรงครับ พอดีเพิ่นเปิดรับทหารพราน ผมก็ว่าตายกะอย่า บ่ย้านตาย ขอได้รับใช้ชาติ ตอนนั้นไปอยู่ทหารพรานไปอยู่หน่วยไหนครับ ทหารพรานกรมที่ 21 อำเภอด่านซ้าย มาเปิดรับอยู่บ้านแก้งเรืองครับ ผมไปรบสองโขงแดง ไล่ล่ายวนเวียดนามนั่นแหละครับ ต้มมาม่ากินกัน กำลังก่อไฟขึ้น มามันซัดเข้ามาใส่กองไฟ มันยิงมาใส่เลย เฮ้ย บักห่ามึงตายแล้ว นั่นมาแม่ เอิ้นกัน ว่ามันยิงออกมานั่น เสียงมันสุยหูเฮาคืออยู่ในหนังนี่ ฟิว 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 ลูกปืนนั่น โอ้ย เข้าหน้าผากบัดใดน้อ ผมก็ว่าแล้ว ได้สู้ สู้ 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 จั่งใดก็สู้ โอ้ย บาดเจ็บกันเป็นสิบๆ ตอนนั้น เห็นผู้หมู่ประมาณแขนหักแล่นออกมา แขนห้อย ไอ้สนั่นมุทราชเขียดอน กางเกงขาดหมด เห็นแล่นมา กางเกงอยู่วางๆ โอ้ย ผมก็ไห้ในอกแหละ พูดไม่ได้เลยแหละ เห็นเพื่อนบาดเจ็บนั่น ขอบคุณมากครับ